오늘아 속삭이고 별빛은 우리들을 주네 살라는 바람이 전하는 노래 이 순간 난 너에게 머물고 싶어 오늘 하고 싶은 건 다해 너의 속삭임 따라 다해 스며드는 이 밤의 은밀한 떨림 그 속에 머물러 다해 너의 눈빛은 아직 풋풋한 계절 내 맘은 기쁜 향기가 가득해 어린 미소가 날 설레게 하고 네가 원하는 곳 어디든 갈게 오늘 하고 싶은 건 다해 아래 꿈속에 안겨 다해 흘러가는 시간도 멈출 듯 한밤 네 안에 날 맡겨서 다해 너는 내게 바다 같아 꼭 부르러 난 너를 향해 하는 설레는 배야 더 가까이 다가와 너의 물결속 내 맘을 가득 채워줘 오늘 하고 싶은 건 다해 그 다수를 건너서 다해 이 밤이 끝나지 않도록 우리들은 영원히 함께 하자 다해 오늘 하고 싶은 거 다해 이 품 안에 머물러 다해 서툴러도 괜찮아 난 믿어도 돼이 밤 우린 하나야 다해 오늘 하고 싶은 거 다해 그 다수를 건너서 다해 이 밤이 끝나지 않도록 우리들은 영원히 함께 하자 다해 이 밤 하고 싶은 거다 해 네가 하고 싶은 거다 해 황빛마저 부끄러운 네맘 우리 지금 난 준비 다시 한번 인사드리겠습니다. 미스트롯 김의영입니다. 반갑습니다. 와, 아까부터 춤추시면서 즐기시는 모습 봤는데 너무 반갑습니다. 이쪽도 계시네요. 예, 아이고 목소리가 작아요. 여기는 식사를 안 하셨어요? 안 했어요? 난 여기서 꼬마 김밥 먹고 왔는데 왜 안 드시고 왔었어? 많이 먹었어? 근데 목소리가 왜 이렇게 작아요? 예쁜 척 해야 돼서? 여기 오라버니 있어가지고? 아유, 즐겨주시길 바랍니다. 자, 또 오늘 이렇게 운동회 함께 하게 됐는데 고령은 또 처음인 것 같아요. 국민체육대회 처음 와봤는데 와 분위기 너무 좋습니다. 이 첫 번째 곡은 공명이 뭐라고 했죠? 제일 많이 들렸던 하고 싶은 거 다 해. 하고 싶은 거 다 해입니다. 오늘 이 곡 들으시고 여러분들 하고 싶은 거 다 하고 가시기를 응원드리겠습니다. 자, 또 두 번째 이어서 여러분들 좋아하시는 곡으로 가져와 봤는데 가만히 앉아 계시면 될까요? 안 될까요? 안 되지. 어떻게 해야 될까요? 그렇죠. 자, 일어나 봅시다, 여러분. 예. 싫어? 그럼 음악부터 주세요. 고향역 갈게요. 아시는 분 같이 즐겨주시는 거예요. 이쪽도 안녕하세요. 그냥 나오세요. 코스모스 이어있는 처음 듣는
좋습니다. 예쁘다 나왔어요. 아, 요쪽은 인사를 안 했네. 고맙습니다. 초청해 주셔서 너무 감사드리고. 자, 또 분위기가 조금 후끈후끈 달아오르는 것 같습니다. 이번에는 제가 미스트롯 때 불렀던 도찐개찐이라는 곡 들려드릴 텐데요. 안무 언니들 준비해 주시고. 자, 바로 이어서 도찐개찐 갑니다. 손머리 위로 박수 쳐보실게요. 좋다. 아버님. 네. 질문이 있어요. 뭐예요? 살이요? 원래 말랐었어요. 실물을 처음 봤잖아요. 요즘 살이 좀 오른겨. 몰랐지? 네. 소문 내주세요. 실물이 훨씬 100배 1000배 예쁘다고. 아버님 뭐라고 하시는지 아세요? 의영씨 콧대 하나는 죽여. 아 참 그런 얘기는 안 하셔도 되는데. 알고 있어요 얼마나 뾰족한지. 에? 저한테 베이고 싶으신 분 제 옆으로 오세요. 아유 이렇게 또 정도 많고 흥도 많으신 고령에서 여러분들과 너무너무 즐겁습니다. 방금 들려
들려드린 곡 도찐 개찐이었고요. 이번에는 좀 잔잔한 거 가져왔습니다. 용두산 엘레지 아세요? 그럼 제가 또 여기서 용두산 엘레지를 불러볼 텐데 여러분들 얼마나 노래 잘하시는지 한번 지켜보겠습니다. 자, 함께 즐겨주세요. 오른쪽 왼쪽 용두산을 같이 불러보시는 거예요. 하나 둘 셋 넷. 용두산아 용두산아 너만은 견지 말자. 한 발 올려 맹세하고 두 발 튀어나가 한 계단 두 계단 194대 단에 사랑 쉬었던 그 사람은 어디 가고 나만 홀로 쓸쓸한 그 시절. 다 같이 고맙습니다. 아버님은 술을 몇 잔 드셨어요? 석 잔? 아닌 것 같은데. 아닌 것 같아요. 넉 잔? 네. 제가 또 흥이 넘쳐가지고 막 움직이다가 신발끈이 풀렸는데 잠시만요. 너무 열심히 해서 그래. 박수 한번 쳐줘요. 그냥 방송에서 볼 때보다 훨씬 이쁘네. 방송에서 노래 들을 때보다 훨씬 낫네. 그죠? 박수 한번 더 크게 쳐주세요. 그렇습니다. 너무 이뻐요. 또 저한테 하고 싶은 말 있으세요? 이쁘다. 그러면은 여러분들 오늘 이 빨간 옷 해병대 같이 보이시는 분들 계시잖아요. 앞에 가셔가지고 팬카페 좀 가입해주세요. 네, 팬카페 가입하는 건 공짜. 여러분 공짜 좋아하시죠? 네, 공짜니까 가입 좀 해주시고. 근데 좀 탈퇴를 못해요. 탈퇴하려면 어떻게 해야 될까? 다른 가수분들은 3천만 원 달래요. 근데 저는 조금 DC 해가지고 1,800만 원이면 될 것 같아요. 근데 숫자가 조금 커지게 하죠. 그러니까 알아서 생각하시고. 네, 가입해 주실 거예요? 몇 명 하나 내가 다 지켜볼 거예요. 자, 가는 길에 다 볼게요. 자, 그러면 여러분들 이번에는 또 사랑여행이라는 곡 띄워드릴 텐데 오늘 정말 잊지 못하실 여행 되시라고 가져와 봤습니다. 이 곡 들으시고 어머머 저 아직 많이 살고 싶어요. 두 번은 하지 마세요. 아, 다행이다. 네, 건강하세요 아버지. 아, 왜 그래? 한 번 더 하세요 아버지. 한 번 더 하세요. 네, 아이고 체육대회 맞죠 여기?
여러분들 몸도 튼튼하시고 오래오래 건강하시길 바라겠습니다. 근데 운동은 안 하고 이렇게 막 맛있는 것만 잡수러 오신 것 같아요. 아, 기부형 보러 오셨구나. 근데 파랑 색깔 내 이름은 아닌 것 같은데 어디서 받아와가지고 그죠? 신성님도 많이 응원해 주시고. 자, 그럼 이 곡 들으시고 마지막 메들리 남아있으니까 앵콜 한 번 더 외쳐주시면은 그럼 여러분들 기억력 한번 보고 달려가 보도록 하겠습니다. 가자! 사랑을 갈게요.
쪽에 가가지고 사진 찍어주세요, 포즈해요 이랬더니 똑같이. 아이고 어머니들 너무 예뻤어요. 아유 고맙습니다. 이렇게 즐겨주시니까 너무 행복하고 제가 더 에너지 얻어가는 것 같습니다. 항상 건강하시고요. 웃음 잃지 마세요. 고맙습니다. 고맙습니다. 감사합니다. 초대 가수